คือกันกับหลายๆ คนค่ะ อยากจับไมค์ฮ้องเพลงบนเวทีหมอลำเท่านั้นเอง ป้าด มื้อนี้มาในชุดสีชมพูด้านบนนะครับพี่น้อง หนูก็เห็นพ่อโจรับสมัครนักร้องทางเฟซ อีหลี พ่อโจเลย สีชมพูด้านบน นี่เพิ่นใส่บูท เพิ่นสิไปอัน หนูก็เลยตอบ ทุ่งนาอยู่บ้านหนองคูเด้นี่ เพิ่นใส่เกิบบูท แต่หนูก็สู้ สร้างแนวคิดดีของครอบครัว พ่อโจ พ่อหัวหน้าวง ช้างอยู่ไส หนูก็แม่ บ่ทันแล้วอยู่ติ เรื่องบ่ทันแล้วอยู่ติ โอ้ย สรุปช้างจักรพันธ์กับชมพู่สุภาวดี โอ้ มื้ออื่นเล่นบ้านเจ้าของแล้วนี่ เฮล เฮล มื้ออื่นเล่นบ้านนี่นี่ มื้ออื่นนี่ เจอกัน 11 12 13 แม่นบ่ 11 12 13 ไลฟ์สด 11 12 13 มื้อนี้ มื้ออื่น มื้อฮือพี่น้อง 333 บาท 3 วันนะครับพี่น้อง เดี๋ยวไปเบิ่งด้านหน้าเวทีครับพี่น้องครับ ไปะ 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 ไปะ